6x6 రూబిక్స్ క్యూబ్. చిన్నప్పటి నుంచి రూబిక్స్ క్యూబ్స్ అంటే చాలా ఇష్టం నాకు. సో 3, 4, 5 నా దగ్గర ఉన్నాయి. 6 తీసుకున్నాను. క్వాలిటీ ఎలా ఉందో చూద్దాం. కలర్స్ అయితే బ్రైట్గా ఉన్నాయి, చాలా బాగున్నాయి. స్టిక్కర్లెస్ క్యూబ్ ఇది, అంటే స్టిక్కర్స్ ఏమి వచ్చేవి. పెయింట్ కూడా అంత ఈజీగా పోదు, గీకినా సరే పోదనమాట. అండ్ డిస్క్రిప్షన్లో మ్యాగ్నెటిక్ రూబిక్స్ క్యూబ్ అని ఉంది, కానీ మ్యాగ్నెటిక్ కాదు ఇది, కానీ స్మూత్గా ఉంది. చూడండి, స్మూత్గా ఉంది. ఫింగర్స్తో హ్యాండిల్ చేయొచ్చు 6x6 అయినా. కార్నర్ కటింగ్స్ కూడా బాగున్నాయి. కార్నర్ కటింగ్స్ అంటే ఈ సైడ్స్ ఉన్నాయి కదా, అవి కరెక్ట్గా లైన్లో లేకుండా కొంచెం అటు ఇటు పక్కకున్నప్పుడు రొటేట్ చేసినా కరెక్ట్గానే రొటేట్ అవుతుంది అనమాట. బట్ రూబిక్స్ క్యూబ్స్ అనేవి కింద పడేయకూడదు. ఇవి కింద పడేస్తే వాటి స్మూత్నెస్ పోతుంది, నార్మల్గా వర్క్ అవ్వు అనమాట. నేను కొన్నది రూబిక్స్ క్యూబ్ కాస్ట్ 1400. ఇది 1400 అంటే ఈ క్వాలిటీకి ఎక్కువ కాస్టే. ఇంకా తక్కువలో కూడా ఉంటాయి, 800 అలా. అవి కూడా డిస్క్రిప్షన్లో లింక్స్ ప్రొవైడ్ చేస్తాను, చెక్ చేయండి. ఇప్పుడు సాల్వ్ చేద్దాం రూబిక్స్ క్యూబ్ని. సిక్స్ క్రాస్ 6 అంటే 6x6 అంటే 36 పీసెస్ ఉంటాయి ఒక సైడ్కి. అండ్ టోటల్ వచ్చేసి 36x6 216 పీసెస్ ఉంటాయి. క్యూబ్ అయితే చిన్నగానే ఉంది, హ్యాండ్స్లో పెద్దగా అయితే అనిపించట్లేదు. ఒక సైడ్ లెంత్ వచ్చేసి 6.5 సెంటీమీటర్స్ ఉంది. నెక్స్ట్ 7, 8 అవి కూడా నేను తీసుకుంటాను, అవి కూడా వీడియోస్ పోస్ట్ చేస్తాను. నేను కొంచెం ప్రాక్టీస్ చేస్తే సాల్వ్ చేయడానికి 20 మినిట్స్ పడుతుంది. నేను ఎక్స్పర్ట్ నేను కాదు, మీకెంత టైం పడుతుందో కామెంట్లో రాయండి. ఇంకొక విషయం ఏంటంటే సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. జనరల్గా 6x6 క్యూబ్ని V3 అని పిలుస్తారు. 2 లేయర్స్ని కలిపి యూస్ చేస్తే మనం దీన్ని 3x3 లాగా కూడా యూస్ చేయొచ్చు. ఇది 6x6 కదా, అంటే ఈవెన్ నెంబర్. ఇందులో మిడిల్ పీస్ ఉండదు, కాబట్టి ఏ కలర్స్ ఎటు ఉంటాయో మనం గుర్తుపెట్టుకోవాలి. ఆడ్ నెంబర్ అయితే మిడిల్ పీస్ ఉంటుంది, కాబట్టి గుర్తుపెట్టుకోవాల్సిన అవసరం ఉండదు.